ఫ్రెండ్స్ ఈరోజు నేను మీలో వాట్సాప్ వాడే వారికి ఉపయోగపడే ఒక ఇంట్రెస్టింగ్ ట్రిక్ అనేది తీసుకొచ్చాను. సో ఫ్రెండ్స్ ఈ ట్రిక్ని యూజ్ చేసి అయితే మీరు మీ యొక్క వాట్సాప్కి పేస్ లాక్ అనేది సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్ ఒకవేళ మీ మొబైల్ని 2-3 మెంబర్స్ వాడుతున్నట్టయితే ఆ 2-3 మెంబర్స్ సంబంధించిన పేస్ కూడా ఈ అప్లికేషన్లో వాళ్ళ పేస్ను కూడా ఒక లాక్ లాగా అయితే యాడ్ చేసుకోవచ్చు. సో 3 మెంబర్స్లో ఎవరు ఓపెన్ చేసినా కానీ ఓపెన్ అయ్యే విధంగా. ఫ్రెండ్స్ ఇప్పుడు నేను మీకు ఈ పేస్ లాక్ అనేది మీ వాట్సాప్కి ఎలా సెట్ చేసుకోవాలనే దాని గురించి ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్ దీని కొరకు అయితే ముందు మీరు మీ మొబైల్లో ఒక అప్లికేషన్ అనేది ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది. సో దీనికి సంబంధించిన లింక్ ఈ వీడియో కింద ఉన్న డిస్క్రిప్షన్లో ఇస్తాను, అక్కడ నుండి ఇన్స్టాల్ చేసుకుని ఓపెన్ చేయండి. ఓపెన్ చేసినట్టయితే ఈ విధంగా మీకు 10 సెకండ్స్ అయితే లోడ్ అవుతుంది. సో లోడింగ్ అనేది కంప్లీట్ కాగానే ఇక్కడ కొన్ని పర్మిషన్స్ అయితే అలో చేయమంటుంది. ఆ పర్మిషన్స్ అనేది అలో చేయండి. అలో చేశాక మీకు ఇలాంటి ఒక ఇంటర్ఫేస్ వస్తుంది. నెక్స్ట్ మీరు కింద నెక్స్ట్ అనే బటన్ మీద ప్రెస్ చేయండి. సో ఈ విధంగా మీరు 2 టైమ్స్ మీరు నెక్స్ట్ అనే బటన్ మీద ప్రెస్ చేసినట్టయితే కింద మీకు స్టార్ట్ అనే ఆప్షన్ వస్తుంది. సో స్టార్ట్ మీద ప్రెస్ చేయండి. సో స్టార్ట్ మీద ప్రెస్ చేయగానే ఆటోమేటిక్గా ఈ అప్లికేషన్ మీకు ఓపెన్ కావడం జరుగుతుంది. అలాగే పైన మీరు చూసుకున్నట్టయితే ఎనేబుల్ యాప్ లాక్ అనే ఆప్షన్ కనిపిస్తుంది. సో దీన్ని ఆన్ చేయండి. ఆన్ చేసినట్టయితే ఇక్కడ మిమ్మల్ని అయితే ఒక క్వశ్చన్ అయితే అడుగుతుంది. సో ఇక్కడ మీరు చూస్తున్నారుగా సెక్యూరిటీ క్వశ్చన్స్ అని ఉంటుంది. సో ఇక్కడ మీరైతే ఏదైనా ఒకటి క్వశ్చన్ సెలెక్ట్ చేసుకొని కింద మీరైతే దానికి ఆన్సర్ అనేది యాడ్ చేసుకోండి. సో ఈ విధంగా యాడ్ చేసుకున్నాక సేవ్ అనే ఆప్షన్ మీద ప్రెస్ చేయండి. ప్రెస్ చేసినట్టయితే అల్టిమేట్ లాక్ అని ఇలాంటి ఒక ఆప్షన్ వస్తుంది. సో ఇక్కడ మీరు ఏదైనా ఒక ప్యాటర్న్ లాక్ అనేది సెట్ చేసుకోండి. సో కన్ఫర్మేషన్ కొరకు అయితే మళ్ళీ సెట్ చేసుకోమంటుంది. సో మీరు ఈ విధంగా 2 టైమ్స్ అయితే ఏదైనా ఒక ప్యాటర్న్ లాక్ అనేది సెట్ చేసుకోండి. సెట్ చేసుకున్నాక ఇక్కడ మళ్ళీ మిమ్మల్ని అయితే ఒక పర్మిషన్ అనేది అలో చేయమంటుంది. సో ఈ పర్మిషన్ అనేది అలో చేయండి. సో ఈ విధంగా అలో చేశాక ఆటోమేటిక్గా మీ మొబైల్ యొక్క ఫ్రంట్ కెమెరా ఓపెన్ అవుతుంది. సో ఇక్కడ మీరు మీ పేస్ అనేది ఈ విధంగా సెంటర్లో పెట్టండి. సో వెంటనే ఈ అప్లికేషన్లో మీ పేస్ అనేది యాడ్ కావడం జరుగుతుంది. మళ్ళీ మీకు ఈ విధంగా హోమ్ పేజ్ ఓపెన్ అవుతుంది. ఓపెన్ అయ్యాక మళ్ళీ మీరు ఇక్కడ మీరు అనేబుల్ యాప్ లాక్ అనే ఆప్షన్ ఆన్ చేయండి. ఆన్ చేసినట్టయితే మళ్ళీ ఇక్కడ ఈ అప్లికేషన్ సంబంధించిన పర్మిషన్ అనేది ఆన్ చేయమంటుంది. సో దీన్ని మీరు ఆన్ చేయండి. ఆన్ చేశాక మళ్ళీ బ్యాక్ రండి. బ్యాక్ వచ్చేసాక మళ్ళీ ఇక్కడ మీకైతే రీడ్ యాప్ యూజర్స్ డేటా అని ఉంటుంది. సో దీనికి సంబంధించిన పర్మిషన్ కూడా ఇక్కడ ఆఫ్ చేసి ఉంటుంది. సో దీన్ని కూడా ఆన్ చేసి మళ్ళీ మీరు బ్యాక్ వచ్చేసేయండి. సో ఈ విధంగా బ్యాక్ వచ్చేసాక ఆటోమేటిక్గా ఇక్కడ అనేబుల్ యాప్ లాక్ అనే ఆప్షన్ మీకు ఆన్ కావడం అయితే జరుగుతుంది. సో నెక్స్ట్ మీరు ఇక్కడ లాక్ యాప్స్ అనే ఆప్షన్ని మీరు ఓపెన్ చేయండి. సో దీన్ని ఓపెన్ చేయగానే ఆటోమేటిక్గా మీ మొబైల్లోని అప్లికేషన్స్ అన్ని ఓపెన్ కావడం జరుగుతుంది. సో ఇందులో మీరు ఏ అప్లికేషన్కి అయితే పేస్ లాక్ సెట్ చేసుకోవాలనుకుంటున్నారో వాటన్నిటికైతే మీరైతే పేస్ లాక్ అనేది సెట్ చేసుకోవచ్చు. సో నేను ఎగ్జాంపుల్ పర్పస్ అయితే వాట్సాప్కి అయితే సెట్ చేద్దాం అనుకుంటున్నాను. సో వాట్సాప్ సెట్ చేసుకోవడం కొరకు అయితే ఏం లేదు, ఇక్కడ లాక్ సింబల్ అయితే ఏదైతే కనపడుతుందో సో దాని మీద ప్రెస్ చేయండి. ప్రెస్ చేయగానే ఆటోమేటిక్గా వాట్సాప్ పేస్ లాక్ అనేది యాడ్ కావడం జరుగుతుంది. ఒకవేళ మీరు ఇందులో ఇంకో పేస్ కూడా యాడ్ చేసుకోవాలనుకుంటే ఇక్కడ లాక్ సెట్టింగ్స్ అనే దాని మీద ప్రెస్ చేసి యాడ్ న్యూ పేస్ అనే దాని మీద ప్రెస్ చేయండి. ప్రెస్ చేసినట్టయితే ఇక్కడ మీకు ప్లస్ సింబల్ కనిపిస్తుంది. సో దాని మీద ప్రెస్ చేయండి. ప్రెస్ చేసినట్టయితే మళ్ళీ కెమెరా ఓపెన్ అవుతుంది. సో మీరు కావాలనుకుంటే ఇంకో పేస్ కూడా ఇక్కడ యాడ్ అనేది చేసుకోవచ్చు. సో ఈ విధంగా ఎన్ని పేసులు కావాలనుకుంటే అన్ని పేసెస్ అనేది యాడ్ చేసుకోవచ్చు. యాడ్ చేసుకున్నాక మళ్ళీ మీరు ఇక్కడ ఒక చిన్న సెట్టింగ్ చేయాల్సి ఉంటుంది. సో దాని కొరకు అయితే మీరు ఈ యాప్ మీద లాంగ్ ప్రెస్ చేసి పట్టుకోండి. పట్టుకున్నట్టయితే యాప్ ఇన్ ఫోన్ వస్తుంది. సో దాన్ని ఓపెన్ చేయండి. ఓపెన్ చేసినట్టయితే కింద మీకు బ్యాటరీ యూజర్స్ అని కనిపిస్తుంది. సో దాన్ని ఓపెన్ చేయండి. ఓపెన్ చేసినట్టయితే ఇక్కడ మీకు అలో బ్యాక్గ్రౌండ్ యాక్టివిటీ ఉంటుంది. సో దీన్ని మీరు ఆన్ చేయండి. అలాగే కింద ఇంకో పర్మిషన్ కూడా ఆఫ్ చేసి ఉంటుంది. సో దాన్ని కూడా మీరు ఆన్ చేయండి. ఆన్ చేశాక బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చేసాక ఇప్పుడు మీరు మీ మొబైల్లోని వాట్సాప్ అనేది ఓపెన్ చేసినట్టయితే ఆటోమేటిక్గా ఇక్కడ మిమ్మల్ని అయితే పేస్ లాక్ అనేది అడుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు, నేను అయితే వాట్సాప్ అనేది ఓపెన్ చేశాను. ఓపెన్ చేయగానే ఆటోమేటిక్గా పేస్ లాక్ అడుగుతుంది. సో మనం ఇందులో సెంటర్లో మనం పేస్ పెడితే మాత్రమే ఇక్కడ మనకైతే మన యొక్క వాట్సాప్ అనేది ఓపెన్ కావడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ ఈ విధంగా అయితే మీరు ఈ అప్లికేషన్ని యూజ్ చేసి అయితే మీ యొక్క వాట్సాప్కు పేస్ లాక్ అనేది సెట్ చేసుకోవచ్చు. ఓన్లీ వాట్సాప్ అనే కాదు, మీకు నచ్చిన అప్లికేషన్కు ఈ యొక్క పేస్ లాక్ అనేది సెట్ చేసుకోవచ్చు ఈ అప్లికేషన్ యూజ్ చేసి. ఓకే ఫ్రెండ్స్, ఫైనల్గా ఈ వీడియో అనేది మీకు నచ్చిందని నేను అనుకుంటున్నాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మర్చిపోకుండా ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.